nhớ rong này nhớ trở kịp để nó của giờ là khi bé và giờ không xì cho là xì cho tao nói ICLONE xử lý giờ đi để khôngว่าkhông chế rồi cho tới căng tiêu tên nó nè hayแต่อยู่โอริจาเขาว่าเราเนี่ยมันเดาวิธีอัวอีอย่างนี้เลยจอก็สถาปัตย์เราเลยจะเลยก็ชิออโตแคดสเก็ตอัพเดินเดียวแต่ชิอยู่ที่จะเซนเดอร์นะจะอยู่ที่เก่งมุดจนเดียวจะรู้ยุ่งยี่จะเป็นอย่างเช่นบลินเดอร์เลยเนาะนะอยู่ในช่วงอย่างตุนเจนะนะอย่างแต่กูอยากละโอ้ยขอปิดสื่อก็ยังยุ่งยี่ที่ใช้จบเป้ให้แต่โอ้ยโอริจาจะหมดชิโนเดอร์ชิริจานะนะอย่าได้เก็บตลอดที่ว่าจะเจียตรงนี้แหละแต่ชิมากูว่าจะเจียซื้อเจเนี่ยหาจิปป้อเจเขาจะเจียเนี่ยกูว่ากูโอริจานะนะอย่างแต่เป็นเราใช้ขนาดนอนนะอย่างเจกูโอริจาตอนนี้เปิดโปรแกรมเราแล้วนะเจเนี่ยโรนินอยโรนินอเจอย่าแต่ชินอเข็มนอยกูชิสาก็ว่าเชื่อเรนเดเทียว่ากันนี่ก็เชื่อพื้นฐานอันเดียเจหรือน้องเป็นมาเรียนมัวขันโยชันเนาะยันลินเดอกูอยากเราอุลุปเจนะอย่าอุลุปเจยังมันจะมุชิโตต่ออย่าเลียเดียต่อจมุลุปเจดีกูสัตต่อนะเจลูเดี๋ยวน้องก็มันลิปเจเจถ้ากูลิปเจแล้วนะเจนเดลูเดี๋ยวน้องอย่าลุ่มลินเดอร์เดี๋ยวน้องมาเนี่ยตลอดจนเดี๋ยวขอเดี๋ยวน้องเนี่ยเราจนเดี๋ยวขอเดียpreference นะอย่าเจมันจะขอ add on นะ add on นะเจเนี่ยมันขอจะในส่วนจะ landscape นั่นนะ landscape นะเจเนี่ยปอดูตรงนั้นอย่าดู ant add mesh นะ ant landscape นะเจเนี่ยตัวติ๊กไม่ถึงเลยเนาะติ๊กไม่ถึงเลยเนาะที่เราจะลงเชื่อเรามันตัวติ๊กอย่าเจเนี่ยชิมว่าอย่าขอกุ้งมั่วเจเนี่ยเราติ๊กเลยเนาะตรงนั้นถ้าติ๊กเลยเนาะตาเลยเจเนี่ยเราเนี่ยเนาะเจเนี่ยเราเนี่ยshift A อย่า shift A ดีเนาะที่นั่นจะเนี่ยขอ mesh เนาะจะจะเราจะขอ landscape เนี่ยเนาะอย่าเป็นจะเนี่ยตัวใดรู้ตรงอีนู้นอย่างตรงไม่เนาะอย่าแต่สิขอเนาะสิขอไปสัตว์ตัวจะเนี่ยตัวอย่างตรงเราจะเนี่ยไปเป่าลูกบอลเจนเราจะใช้ตัวเนาะอย่าเราจะขอเมนูไม่เนาะคลิกเนี่ยเนาะตัวจะเลือกเราจะชอบขอเดี๋ยว operator preset นะอย่าจะเลือกขอเนาะจะไปจ่าเราจะขอข้าเนาะไปจ่าเราจะขอจะ rock นะอย่าจะรู้เราเป่าลูกบอลเจนแค่อย่าลูกบอลเจนแค่จะtàu là dạ tàuจะเป็นอะไรคลิกขอขัดถึงในหน้าจอนั้นสำหรับตาวจะได้คลิกจะเต้นเนาะจะขอนับปล้อมหมูเนี่ยปล้อมหมูจะเนี่ยวัดตอนสีเนี่ยขอตอนสีเดียร์จะเราตาวเราโปรเจกต์เนาะแล้วเนาะเจนี่ชิตาวหมดสี่อย่าเราโปรเจกต์เดลินเนาะซื้อยันเดินเดอไปอย่าเราว่าก่อนเนื้อหมดสี่นะไปอย่าอริจานะอย่ามันได้ชับเลยไปมันเราโปรเจกต์ก็ล่อจอตลอดตาวอย่าเนี่ยเนี่ยโปรเจกต์เนี่ยจะเนี่ยตัว S จะเนี่ยจูกับเราโปรเจกต์ล่อจอเลยเนาะตาวเราโปรเจกต์แล้วเนาะเจbây giờ mua xí cho cả khứ nói chế này là muốn chạy tại Google nè chạy tại Google ấy cả tàu để đua project nèกูต้องmuốn chạy lò này ạ để đua nó này ạ để đua project nèกูอยากเอา project ตรงนี้นอนนะthì tao mới để đua nó cho một project ạ cho nên là trong đời khó đua project này nó nè cho nên là cho sát số nó ạ số khó số nó ta chỉ thằng này mua lo cho nó lại nó cho nên nhẹ control A nó này ạ cho nên nhẹ khó apply scale เลยเนาะตัวกันเนี่ยที่เราจะเสียมาตรส่วนนะแต่เนี่ยเราจะสอนขอ UV editing นะติ๊กนี่เราจะเนี่ยปล่อยเลยเนาะอย่าจะเนี่ยปล่อยได้เนาะจะเนี่ยตัว U นี่เราจะเนี่ยเติมจากเมนูเลยเนาะรอจะเนี่ยรอจนเดือดคอเดียunwrap นั่นแหละอย่า unwrap นั่นมันเนี่ยเมื่อเราขอแต่ใช่ไหมเนี่ยสีขอเดีย smart UV project นั่นนะเนี่ยแต่เมนูเราจะนี่ยังโอเคซะอย่าโอเคจะเนี่ยแต่จะชาร์ตน้อยอย่าชาร์ตน้อยแต่จะเมนูนี้น้อยล้อน้อยอย่าเนื้อลูกโปรเจกต์นอนถั่วได้ด้วยเตี้ยนะเนื้อมันถั่วอย่าลิเนื้อสาลงอย่าลิรู้สึกเจอเลยเด่นเดยเด่นคือรู้เถยเนื้อมันถั่วน้อยอย่าเนี่ยแค่น้อยอยู่มันถั่วก็เตี้ยจีเนื้อมันถั่วตัวลินเนาะทอนตัวลินเนาะตัวอยู่เลยนี่จะแบบมั่วได้ด้วยต่อจะรอปวดโจขอเตี้ยน้อยอย่าเดี๋ยวปวดลิจ่าเจท่านั้นถั่วตัวลินเนาะเลยนี่จะเนี่ยเราชาร์ตน้อยอย่าเราจะชอบเมนูshading ชนเนาะคำนวณ shading นั่นจะเนี่ยมุขเขาลินเดอร์นะอยากขน้อยเนี่ยใส่เนี่ยเดี๋ยวนี้ตัวก็จอยอยากกูตัวAMD จะกูเลือกครับRadeon เนาะแต่ชียันเนี่ยจะใช้ AMD จะใช้เขาใส่โก้เนาะที่ริจังอยากที่รงเก้าที่สมจริง
thì thằng lúc project nó mà nó sẽ đã đi nó sẽ à thì nó trong nóจะกูเราnhẹขาnhiều nữa nè nhiều đi nó thìเราtrong đây nóจะกูnhẹขาลูship A thìกูเราขาจะ tester จะเลือกขาจะ image tester นี่นะอ่ะthì mất choขาnó thìกูใน image นี่จะกูมุเปิดได้ด้วยกูนับรอในหน้าจอนี่ก็มูใน desktop นี่จะกูเอาได้ด้วยเนาะthìกูnhẹ open thằng trong đây nó mà chỉ tao mới đã chỉ à tất nhiên nó chú này tụi đã đa nó là cho nó khỏi đem base color đi nó bỏ cái lên nó sẽ àส่วนcái nó chỉ nên ใช้ cái này nó chỉ nên bỏ nó project để đó là khử nó project à khử nó project đi nó lại thì khỏi chỉ nên ใช้ nóเพื่อchỉสะท้อนแสงนะเนี่ยที่ project มันchỉสะท้อนแสงที่นั่นเราเนี่ยขอ specular นะยังไม่ขอเนาะจากกับ image อ่ะnày nếu cần kỳ kia chỉ sát thân sáng được là lấy nè nè thì tiền mà ôn đầu chăn nó đó chỉ mà khả năng ô cả bên cái xe thì cũng bị sạc nhung nhung gì đi nó ya chỉ là tôi lúc bao giờ đi nó lại cho nên cho các lần được họ lấy áo tao nó lấy áo nó nên sắp preview lúc bao giờ nó sẽ nó chỉ nên lo cho để bé lúc sau nó ya nên một trong được họ nó nè một trong họ view port nó sẽ ya thì nó sẽ tôi lúc bao giờ đi nó họ ya cho nó mà cho bỏ sum chính hàng ya để này sai có bỏ tránh chat player là sum chính cho nó là còn này cứ này nên là nửa lúc render này ya để bỏ họ nó mua cycle nè cycle liền nè cho nên sai chỉ khưng cái lúc project liền ta như giờ cái lúc project liền này ya thật tao đi nó là nó chơi nên muốn project nó sao mà tại ICLONE này ya sao mà tại ICLONE cho nên là cho nó nè nên kick lúc project liền nó cho nên là cho nó khó phải thìเราจะนำexport นะยะที่มันจะขอเดีย ABX เราไล่เขาเนี่ยจะได้ชิมกันนะนี่จะมันจะขอ OBJ ซึ่งเราไล่นะยะเขาเนี่ยยะ web font OBJ นะซึ่งเราไล่เขาเนี่ยที่เขาเนี่ยเขาที่เราไล่ตายเลยยะกูชี้ขอเขากันนะซึ่ง OBJ เนี่ยใช้ตัวขอได้ดอก OBJ เนี่ยจำเป็น OBJ นะซึ่งเราไล่อย่างนี้นะปุ๊บเดี๋ยวมันใส่ขออยู่ save เจีย save เจียนะจอหน่อยจะกูมาโชว์ลงเบสเจียprojet thì nó là vậy thọ sẽ luôn về projet thì nó là ta là nó chế nên là để nó nên là tị khỏi tiền select only là vậy là tị thì nó cho thọ tao đi nó là nó chế số nó mà nếu mua nó đâu có thiết thì mình nên chỉ tăngค่าแล้วchỉ là tao là vậy nó chế điเอาđi nó sẽ chế này chỉ đi nhiều khỏi export nó bị chế nó sẽ là tao là vậyแต่เป็นเราชิ้นเนี่ยปุ๊บเนี่ยน้อยเจต่ออีเซียมาค่ะน้องมันอีเซียกูเจ๋งเสียกูเจ๋งเสียกูเก่งนะอย่างแต่ต่อเป็นเราเล่นนะแต่เป็นเราใช้นะจอใช้ประตูไล่เดี๋ยวน้อยอยากพอเจไล่ลูกพอเจนอตรงนี้นอนะเป็นเราขี้ใช้อ่ะต่อกินลูกพอเจเจ๋งพอเจเลยนอเลยเล่นได้แต่เป็นมูลค่าเนาะจะมุ่งชี้ตัวไอ้โคลนจะเนี่ยขี้ไอ้โคลนเราเนาะยะแต่เนี่ยมันจะเราไฟน่าจะเราขอ import ดีเนาะยะไฟ import แต่เราต้องขอหน้าจอจะเราใส่ไปรูปโปรเจกต์ไปวันเลยจะเราอยากขอ open เลยเนาะจะเนี่ยเขียนเลยเนาะยะจะเนี่ยใช้รูปโปรเจกต์ไม่เนี่ยปล่อยรูปโปรเจกต์ไม่เนาะเนี่ยหัวนอนซะนะnó nè thế nên nhẹ tụ là giờ nên muốn được khương mưa sổ nó là tao giờ tụ nó nên nhẹ tụ nó này ạ nên nhẹ cho lúc project gần nữa đã lên nó cho thế nên mà nên nhẹ tụ khương mưa sổ nó là nhẹ tụ là nó dạng gọi ạ nên nó cho nên chú lúc đã là có lo nên nó này ạ thì của chú có lo nè chú lúc project có lo làอยู่sát tao đây thằng project lo là nó chỉ nên chỉ bảo tiền họ tư thế là lo phỉ tụi này chỉ nên tao muốn tụi này nhà của cái này giờ tao lo này muốn là nó vậy là mấy tụi hồn nhon là cho cái phỉ tụi project sẽ này họ lo một trà dù sao tao lo một trà này vậy thì bị sao thế li nó lúc project nó hậu được của tụi này nó gì đó ok lại nó chơi thằng tao lên nó là nó chế sẽ lúc bao giờ nó trả cho xã hội chủ sẽ này giờ chế bé xài còn nên chế số tao nó là chế bé là tao bây giờ tao làm món lúc bao giờ nó
in hồng gà số to là dạ in hồng gà đi nó còn này nhớ đi nó này dạ thoa to đi nó lớn nó chế bé mà nếu project nó xếp chơi bé lúc program hay tao xí nè nhưng lúc project hồ sơ alo nên nên lò được khó được nó nè nên lò được khó thì sao tao nói là dạ nên khi lúc project thì nên lò được thép nó thì nên trả được khó cho muốn lên nè thì nên là nhiều khó thì reset skill nữa nèก็จะในเซฟขอว่ามาตรฐานเป็นว่าขยันล้อเลยเนาะว่าขอพื้นฐานในเท่าเป็นทุกโปรเจกต์ล้อเนี่ยโปรเจกต์ล้อเลยเนาะเลยนะเนี่ยเนี่ยเลยเนาะเนี่ยแต่ละเนี่ย yes นี่เนาะซื้ออะจะต้องรู้โปรเจกต์เลยนะจะเป็นว่าโปรเจกต์เนาะเซฟจะเนี่ยรอจนเดือดจนลงต่อเนาะอ่ะจนลงต่อเนาะเนี่ยตัวขอเนาะจะเราใช้คัสตอมต่อเนาะจะอยู่ว่าอยู่เซฟจะต่อเนาะที่จะสับสนเราจะเอารูปโปรแกรมนะจะเนี่ยเราเนี่ยตัวขอปลบนี่เนาะอ่ะปลบนะจะเนี่ยเราเซฟแค่ของเนาะสละแล้วแต่คือกูสาเซฟจะกูรู้โฟลเดอร์หัวมงนะเนี่ยกูเลยเนี่ยตัวกูรู้โฟลเดอร์เนาะทำอย่างนี้เนาะจะรู้โปรเจกต์เนี่ยใส่เลยเนาะเทียจะเนี่ยเราเนี่ยทำแบบบวกนะอย่างกูซื้ออ่ะเนี่ยแค่ทำแบบบวกเลยเนาะจะเนี่ยเขียนเลยเนาะจะเนี่ยตัวรู้โปรเจกต์เนาะจะกูชอบเดียวโปรเจกต์นี่เนาะซื้ออ่ะถ้าตัวรู้โปรเจกต์เนาะจะเนี่ยmuốn là nó lượm là tàu liền nên muốn lượm bờ chơi nè lượm bờ chơi nó nên chắc chú lúc nó là bỏ cho nó lấy thì nó sẽ nè chỉ tao bờ chơi phải lưu liền đã dạ chú còn nó đâu lúc là lấy liền bỏ cái bờ chơi mà phải lưu để nó lên đã thì nó nè dạ thế nên muốn để แผนที่เราcho sẽ buộcคือnên nó sẽ chỉ mua project là chỉ khởi đầu liền ạ thì sao cái project nó chán nó là chỉ mua lúc project nó thì chỉ mua cái project nó là bỏ bớt lưu cho và lúc là lúc mẹ cho là tao ta liền ạ thì nó sẽ chỉ chờ thì ở project và chế và trảวันยาวnó là nhữngว่าสัตย์ใจดีหน่อยอ่ะจะขอเนี่ยจะเก๋กูเคลียร์ไปเดี๋ยวโปรเจกต์โอลินเนาะยังนี่เด้อขอเนี่ยขอพื้นฐานซื้อจะไปเกิดลินเนาะหรือจอเป็นมาแล้วเกิดขอยันย่อยอย่าเดี๋ยวรู้เจวางเก่งว่าอะไรเดี๋ยวว่าจักเก่งว่าอะไรอย่าว่าเลยอย่าเลยนะอ่ะโอเค